진정하세요. 방면으로 우회전입니다. 도시고속도로 입구입니다. 보행자 사고 다발 구간입니다. 야, 근데 바다 색깔이 도란맨인데? 그런 것 같지 않은데? 너 씻었지 여기? 현덕아! 보리야! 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 우와! 우와! 화장실도 좋아요. 이상. 편의장. 야, 테이즈롬더 1렙 같아. 난 항상 이런 상상을 해. 핸드폰 들고 다니까. 야, 거의 새끼 같은데? 진짜 까만 거 먹는데? 나 진짜 저런 거니 너무 키우고 싶다. 아, 뭐냐 이거? 어째서 이런 일이 있어? 감사합니다. 너 불교 아니야 이거? 이제 기분이 좀 좋아질 겁니다. 발자국 뭐야 너무 귀여워. 내가 갈 커피집. 너 브이로그 찍어? 어. 이거라도. 다이가 나왔어요. 우와, 컵이다. 우와, 바다다. 너무 예뻐요. 야, 너무 좋은데? 야, 잘 찾았어, 너무. 세상에. 여기입니다.
여기가 모래가 더 곱다. 저기는 좀 자갈, 맞아, 자갈 느낌. 흙과 자갈 사이였어요. 뭔지 알죠? 흑, 자갈. 바다향, 솔향, 커피향이 있는 힐링 도시 강릉. 다영이는 오늘도 브이로그를 찍고 있습니다. 맨날 안 찍죠? 야, 카메라가 왜 그러게? 무슨 일이라? 이거야? 그냥 양념치킨에다가 좀 먹어줘야 되지 않나? 이거야? 어때? 맛있다. 네, 지금 서울에 도착했고요. 지금 가영이가 운전을 하고 있습니다. 이 차는 이제 제 겁니다. 지금 도로 상황. 도로 상황. 열심히 달리는 중. 너 나와도 돼? 내 브이로그? 너 블러 처리 안 한다. 강릉에서 주거로 앉지. 그냥 작별 브이로그. 그냥 작별 브이로그 하면 안 돼. 그냥 하차입니다. 바이 패딩이다. 사람이 많아요. 걸어서 올리브영.